밤에는 또 춥고 쌀쌀하고 그랬더니 감기가 걸리셨나봐요. 어저께 홀딱 벗고 자지 말랬더니 홀딱 벗고 자더니 그냥 목이 완전히 갔네. 어떻게 명절을 잘 보내셨어요? 명절 잘 보내셨어요? 아니 근데 우리 오빠 아들 이렇게 아침부터 한잔 찌끄리고 오셨어. 예? 여기 나오시면 안 돼요. 왜냐면은 보셨죠? SBS, KBS, MBC 방송 촬영을 하고 있습니다. 방송 촬영하고 있는데 오빠야 나오면 되겠어요? 우리 모자 쓰신 오빠야 절대 나오지 마시고요. 이쪽에 보시면 저 이프로니 서 계시는 분 있죠? 거기 가셔서 여기 줄을 이게 일부러 줄을 이렇게 딱 메워놓은 거예요. 여기 나오지 마시라고. 여기서 그늘막이 쳐져 있으니까 여기서 춤추세요. 아 한번 튀어보려고. 아유 많이 튀었으니까 이제 그만 튀세요. 아시겠죠? 예. 왜냐면 저도 원래 노래를 착 부르고 나오는 스타일인데 저 오빠가 딱 튕겨서 나올까봐 나가 마이크 먼저 잡았습니다. 정중하게 부탁드리겠습니다. 아시겠죠? 네? 공연 정말 대공연이죠. 우리나라 최고의 품바 여신, 장구의 여신 버드리 품바님. 자 오늘 막공입니다. 오늘 마지막 공연을 할 거고요. 또 드럼, 장구가 있다면 드럼이 있습니다. 드럼의 또 여신 저희 핫다니 품바님이 또 와 계십니다. 함께 정말 무대도 좀 빈약하고 열약한 환경에도 오셔가지고 이렇게 오늘 무사히 오늘까지 공연 또 해주실 텐데 다시 한번 감사 말씀 드리고요. 우리 자 시청해주시는 모든 분들요 끝까지 본방사수해 주시기 바라겠고요. 정말 감독님들이 너무 많이 오셨습니다. 바쁘신 일정도 명절 연휴 끝인데 차도 많이 밀릴 텐데 이렇게 멀리서 와주신 감독님들께 한 번에 인사드리겠습니다. 감사합니다. 고맙습니다. 네, 그러면 형단이 지금부터 살살 한번 출발 한번 해보도록 하겠습니다. 네, 의자가 많습니다. 의자도 준비된 게 많으니까 의자 앉아갖고 좀 거리 두기 죄송하지만요 지금 아시죠? 사회적으로 마스크는 꼭 착용을 하시고요. 물이나 음료수 같은 건 좀 되도록이면 저기 많이 마르시다면 저쪽 끝에 가셔서 드시면 고맙겠습니다. 되도록이면 마스크 착용을 꼭 하셔서 사회적 거리두기 꼭 실천 좀 부탁드리겠습니다. 자 그럼 한단이 첫 곡으로 어제가 추석 명절이었죠. 더도 말고 덜도 말고 한가위만 같아라. 둥근 보름달처럼 여러분들 뜻하시는 바 꼭 이루시길 바라겠고요. 그런 의미에서 제가 미녀하고 12줄이라는 노래 한 곡 부르면서 시작 한번 해보랍니다. 박수 한번 주시며 형단이 열심히 가겠습니다. 자 형단이 인사드립니다. Yeah.
내 사랑 오마도 내 사랑 열들 가야 시기싸 고맙습니다. 노래 한 곡밖에 안 불렀는데 아유 고맙습니다. 추석 연휴 내내 너무 감사합니다. 열심히 하라는 의미로 알아듣고 열심히 하도록 하겠습니다. 이런 분들이 계시니까 저희가 어머나 잠시만요. 제가 제일로 좋아하는 시간입니다. 볼일 보러 가는 시간. 저 잠깐 볼일 보고 오겠습니다. 노래 제목이 12줄이에요. 그 다음에 이제 6줄 한번 부르랍니다. 우리 전통 자 우리 다 12줄에서 이제 가야금 자 그리고 또 검은고는 6줄이랍니다. 자 그러면 송가인씨 송가인이가 아니라 향단이어라. 자 우리 검은고에 한 곡 들어가도록 하겠습니다. 음악 준비됐으면 주세요. 떠나는 닭발만 너도 나도 이거
됐어요? 어머나 세상에. 저 오빠가 매너가 있네. 아까는 잠시 잠깐 몸 풀었던 거죠? 소원풀이 잠깐 틀라고. 그래도 앵콜 소리도 할 줄 알고. 내가 솔직히 제일로 좋아하는 게 그놈의 앵콜 소리네. 그 앵콜 소리만 들으면 미쳐갖고 여기서 널뛰는 게 내 주특기예요. 주특기. 괜찮았어요? 이렇게 고맙습니다. 이 가인이여라. 우리 송가인님이 정말 트롯계에 다시 한번 획을 그었죠. 그렇듯이 우리 버들이 품바님도 우리 또 품바계에 새 장을 연 사람입니다. 그런 또 우리 버들이 품바님 보시려고 많이 오셨을 거예요. 이따가 잠시 후에 또 공연하니까 끝까지 이 자리 끝까지 지키셔갖고 꼭 얼굴 보시고 어떻게 공연을 하나 직접 유튜브 말고 직접 보시기 바라겠습니다. 자, 향단이 지금부터 다시 한번 또 출발 한번 해보도록 하겠습니다. 혹시 우리 오빠야 듣고 싶은 노래 있어요? 네? 노들강변이요? 민요 해달라고요? 죄송한데 제가 노들강변은 잘 못하는데 그 대신에 창부타령 한 곡 해드릴까요? 창부타령 해드릴까? 어떻게 명절인데 창부타령 해도 될까요? 민요 해도 될까요? 어떻게 대답이 없네. 별론가 봐요. 민요 한 곡 해드릴까요? 좋습니다. 그리고 맞아요. 우리 대한민국은 동방예의주고 우리 어르신들을 잘 모셔야 합니다. 솔직히 어디 가서 민요하란 말은 절대로 안 해요. 야야야 집어쳐라 뭐 디스코 해라 뭐라고 하는데 야 우리 오라버니가 그래도 제가 민요를 한 곡 하고 싶었는데 그러잖아도 자 우리 창부 타령이요. 에말로요. 수가 있나? 자 어제 또 민족 최대의 명절 한가위였죠. 아무쪼록 제가 지금부터 이제 민요 한 곡 띄워드리도록 하겠습니다. 자 민요 한 곡 주시기 바랍니다. 자 이야기에 놓을 수는 없는 아니야 그렇죠. 고맙습니다. 아유 세상에. 잠시만요. 예? 가족들하고도 많이. 네. 아이고 어머나 세상에. 감사합니다. 고맙습니다. 네. 네. 오시고. 우리 신호등 감독님 너무 오랜만에 뵙습니다. 죄송합니다. 성함입니다. 감사합니다.
고맙습니다. 열심히 하도록 하겠습니다. 자, 그러면은요, 좀 신나는 노래를 한번 가볼게요. 네, 한국의 남자. 나 그거 제가요, 한국의 남자라고, 여자라 그러더라고요. 매일 한국만 돌아다니는 거야. 여기도 어사항이잖아요. 그쵸? 남단 항으로 해서 전국 항으로 해갖고, 뭐, 어디 장고 항으로 해서, 우리 또 어디 갔죠? 몽산포로 갔다가. 자, 그러면은요, 한국의 남자 신청곡 들었으니까 이거 한 곡 해드리고요. 우리 난타 좀 전체적으로, 우리 전체 난타, 가족 난타 한번 부탁드리겠습니다. 신명하게. 지금부터 한번 쭉쭉 한번. 지금 점심시간 이제 점심, 어머니, 점심 드시고 오셨어요? 아이고, 세상에. 우리 어머니 곱게도 고우셔라. 엊그저께 내렸던 그냥 눈은 아직까지 머리에 안 녹았지만 그래도 너무 고우셔요. 예? 어머니, 오늘 이렇게 지팽이는 비록 집었지만 흥이 나시면 일어나는 지팽이 잡고 살살살 이렇게 흔드셔요. 알았죠? 그래야 우리 어머니 10년은 젊어지셔요. 누가 이렇게 춤추게 하고서 따님이세요? 그렇지. 다 오시는 거 보니까 따님하고 다 사인님하고 같이 오더라고. 아들 며느리는 한 번도 안 오더라고. 그래서 딸을 낳아야 돼, 딸을. 자, 아들이에요? 아니, 니? 아들 어디 누구야? 어디 어머니 이렇게 뭐 잔치 같은 데 많이 불러다녀요. 지금의 잔치 없잖아요. 옛날에는 환갑잔치, 칠순잔치, 팔순잔치, 막 구순잔치, 장수잔치를 많이 다녔는데 이상하더라고요. 끝에 사자가 들어가는 집안, 의사, 판사, 검사 뭐 이런 집안에 가면은요 90이 된 어르신들이 계시는 거야. 희한하다. 어떻게 저렇게 90, 100세 되신 어르신들이 계실까 했더니 가만히 보니까 어르신들이 건강하게 오래오래 사시니까 자제분들이 잘 되더라 이 말입니다. 제 말은. 그쵸? 이럴 때 박수 한번 치는 거야. 왜냐면은 진짜예요. 우리 여기 사회생활하기 얼마나 힘들어요. 힘들고 지칠 때는 엄마한테 쫓아가서 엄마 찌찌도 만지고 엄마 무릎도 베고 엄마 꼭 끌어안고 울기도 한번 하고 그 재충전해서 정말 커다란 나무처럼 느티나무처럼 늘 항상 건강하게 계셔야지만 자식들이 잘 된다 이거예요. 그러니까 우리 어머니들 여기 없니 저기 없니 돈 생기면 숨겨두고 짬짓돈이 숨겨두고 막 자식들 다 주지 말고 맛있는 거 사서 드시고 먹는 것도 마찬가지. 언니 내 언니 두 분한테 할 얘기가 있어. 세상에 세 가지를 아끼면 안 돼요. 뭐를 아끼면 안 되냐면 첫째는 먹을 거. 이놈의 아들이 언제 올려나 딸이 언제 올려나 손자가 언제 올려나 냉장고에 꽉 처박아두고 그냥 냉동실에 꽁꽁 올려두는 거야. 먹지도 않고. 그러면 뭐야 맞다가 다 썩어서 혼나다 버려야 돼. 두 번째 돈도 마찬가지입니다. 정말 우리 어머님 아버님들 얼마나 고생하셨어요. 예, 일제 치하에서 게다가 또 6.25 사변을 겪으시고 보릿고기도 다 겪으신 분들 아니에요. 그러니까 돈도 아끼지 마. 돈도 막 아끼지 마. 이쁜 옷 있으면 사서 입으시고 먹을 거 먹고 싶으면 먹을 거 사서 드시고 다 쓰고 마지막으로 남편도 마찬가지예요. 이놈의 남편 아껴두면 뭐하냐고 지랄하고 옆집 아줌마만 좋아. 그러니까 남편도 아끼지 말고 아침, 점심, 저녁으로 실컷 부려먹어. 알았죠 언니? 네? 소개해주라고? 알았어. 언니 어떤 스타일을 좋아해? 이렇게 좀 이렇게 D라인, 이렇게 이렇게 나올 때 안 나올 때 막 나온 사람을 좋아해? 머리 훌러 까진 사람을 좋아해? 어떤 사람 좋아해? 까진 사람? 딱 한 사람이네. 배 나온 사람 괜찮아요? 아니 조금 나온 거 적당히 이렇게 저기 인격 괜찮아요? 진짜 어머니 머리 약간 까지고 인격 괜찮아요? 알겠습니다. 당첨입니다. 빨리 일어나셔. 빨리 일어나. 여기 언니 허리가 좀 부실해. 괜찮아 쓸만요. 데리고 가. 좋아? 어떻게 되세요? 사위야? 아들이요? 아들이 제일 좋아하네 지랄하고. 앞으로 저기라 그래. 아버님이라고 부르세요. 어머니 남자친구니까. 알겠습니다. 아니 말이 너무 길었다. 예, 나 뭐 한다 그랬지 까먹었어요. 읽으면 뒤져야 돼. 농담이었고 아무쪼록 자 오신 분들 건강하시라 이 말입니다. 건강이 최고인 거 아시죠? 건강해지려면 어떻게? 박수도 많이 치고 그냥 너무 웃겨 너무 재밌어. 그래서 피식 웃지 마세요. 그냥 막 미친 사람처럼 소리를 내면서 웃으세요. 와 그렇지 저 오빠처럼 깔깔깔하고 박장대소가 최고의 건강에 좋다고 합니다. 아시겠죠? 한국의 여자 한국의 남자 한국의 여자 갑니다. 좀 더 빠르게 열심히 디스코로 갑니다. 노래를 잘 모르니까 몸뚱이를 깨우려고
집행이 잠깐 혼나와. 야, 우리 며느리 최고. 아, 우리 백댄스 오빠 최고. 한국의 남자니, 한국의 남자니, 흔들리는 사나에 일어나 앞서지 밥을 담고 그 가슴은 밥을 담아 자, 노래 한번 더 하겠습니다. 아리스리 세월 한번 더 하겠습니다. 자, 난타 준비해주세요. 또 받았습니다.
앵콜할 거야. 이상해. 사실 우리 사촌 오빠예요. 나가 와갖고 생각을 해봐요. 나 솔직히 고백 하나 할 게 있어, 언니. 아니, 이따가 버들이 품반이 나올 텐데, 오면은 다 하지, 이구동성으로 뭐라 그러냐면, 버들이 언제 나오네요. 그러니 내가 뭐 할 맛이 나겠어? 그래갖고 내가 우리 친정 오빠 한번 하나 불러다 놨어. 오빠, 나 노래 끝나면 무조건 앵콜 해줘, 알았지? 그 여봐, 저렇게 잘하네. 야, 오빠야, 이따가 내가, 끝나면 일당 하나 줄게. 머리 크게 한번. 자, 난타 한번 준비해주세요. 난타 한 곡. 진짜 제가 매번 얘기하지만, 사실은 북소리, 장보소리, 가위소리, 깽가리소리, 새소리는 뭐든 안 좋은, 우리 여기 계신 모든 분들, 자, 안 좋은 애고는 다 갖고 간다는 뜻입니다. 그렇죠? 우리 어머니 혹시 다리가 많이 아프시면, 우리가 막 두드릴 때 한번 빌어주셔. 다리 좀 안 아프게 해달라고. 왜냐면 그것이 요즘에는 난타라고 하지만, 옛날에는 일종 그것이 일명 푸다닥거리라고 했습니다. 그쵸? 푸다닥거리라고. 진짜, 다른 덜도 말고 들도 말고, 어디 하나 모나지 않게 뜻하시는 거. 보릿고개 한번 하고. 네네, 알겠습니다. 보릿고개 한 거가. 아우, 진짜 미치겠다. 오빠, 그런 얘기는 안 하기로 했잖아. 네? 그런 얘기는 안 하기로 하고 앵콜 소리만 하기로 했잖아. 오빠 신청곡 하면 오빠 그냥 하면 안 되는데. 그렇지. 저렇게 센스도 있어요. 내가 지금 이 바쁜 시기에 막 난타 치고 해갖고 여태 팔고 막 거시기도 받고 막 이래야 되는데, 오빠가 그냥 여기서 노래를 딱 신청하면 그냥 하면 안 되지. 나 보릿고개 그거 알지도 못하는데. 한곡 하려면, 여기 한곡 하고 사람들이 다 상당히 노래 되게 못한다 그런단 말이에요. 노래 못해도 괜찮아요? 예, 알게 잘해요? 어머니 진짜 잘해요? 아이고, 감사합니다. 보릿고개 빨리빨리 시간 없으니까 빨리빨리 눌러주십니다. 네, 가봤습니다. 보릿고개 가자고, 보릿고개. 보릿고개 가자고요, 보릿고개. 보릿고개 갑니다. 보릿고개 한 번 더 하고요. 보릿고개 갑니다. 자, 박수 한번 주시고요. 자, 하나이 노래를 보내고, 자, 무조건 열심히 갑니다. 준비 잡고 모란 바가 해채우시는 순간 어디 사셨어 저기
봤는데 막 헷갈려갖고 혼났네 그냥. 음정 안 틀렸어요? 좋았어요? 자 그럼 빨리빨리 가자. 빨리빨리 음악 준비됐죠? 우리 에브리바디 새끼머리 뮤직. 그날 이런 난리는 아닙니다. 어머 우리 오라버니 아이고 감사합니다. 아유 고맙습니다. 네 감사합니다. 자 어디가 한 곡 더 나가볼까요? 좋습니다. 한 곡 준비 좀. 우리 저기 열쇠가 없다. 열쇠 준비했어요? 아유. Sorry about that. 하나 둘 신입차. 왜 사람이 간에 안 맞으면 모르거든. 어머 어머니 이거 저 주실라고. 제가 어머니 용돈을 드려야 되는데 어떡하면 좋아.